여러분 풀잠자리 알이라고 아십니까? 지금 잠자리 새끼 태어난 것 같아요 빨리 봐봐 징그러워 아 내 손에 묻혔어 이게 잠자리야? 유충 이게 총채벌레 아니야? 총채벌레라고? 생기게 총채벌레같이 생겼는데? 달라 달라 그래? 지금 알이 다 깨져있잖아 얘가 잠자리야? 잠자리 유충 이게 풀잠자리에요 아까 그 풀잠자리 아래서 깨어난 유충들이 이렇게 큰답니다 되게 움직이지도 않네요 귀여워 미안하다 어 날라갔어요 붙었어요 빠이 친구